សូមអរគុណដល់ញោមវងសម្បត្តិកាលពីម្សិលមិញញោមបានទម្លាក់លុយចូលទៅក្នុងកុង ABA របស់ខ្ញុំបាទចំនួន1ដុល្លារហ្នឹងហើយសូមអរគុណញោមច្រើនចឹងនៅក្នុងថ្ងៃនេះយើងរៀនមកដល់របៀបឬក៏វិធីសមាទាននិច្ចសិលអ្វីទៅជានិច្ចសិលនិច្ចសិលគឺសំដៅទៅដល់សិក្ខាបទទាំង5ដែលព្រះសម្មាសម្ពុទ្ធទ្រង់បានបង្រៀនយើងឲ្យវាចាកការប្រព្រឹត្តខុសនៅក្នុងបញ្ចវិរៈទាំង5គឺមានការសម្លាប់ការលួចការប្រព្រឹត្តខុសនៅក្នុងប្រពន្ធកូនអ្នកដទៃការកុហកនិងការសេពនៅគ្រឿងស្រវឹងគឺសុរានិងមេរ័យយើងនិយាយជាភាសាបាលីថាបាណាតិបាត1អតនេទាន1កាមេសុមិច្ឆាចារា1មុសាវាទា1និងសុរាមេរយៈ1អញ្ចឹងយើងទាំងអស់គ្នាដែលជាពុទ្ធសាសនិកគួរគប្បីចេះនៅរបៀបនៃការសមាទានវិធីទទួលយកនិងការប្រតិបត្តិទៅតាមមាគីរបស់ព្រះពុទ្ធដែលបានបង្រៀនយើងមកអញ្ចឹងហើយដើម្បីកុំឲ្យយូរសូមអញ្ជើញវិធីសមាទាននិច្ចសិលសិល5យើងមានទាំងអសបល័យមានទាំងសម្រាយអានជាសំនៀងបល័យក៏ប៉ុន្តែនៅក្នុងពេលនេះយើងអានតែម្ដងទៅហើយយើងចង្អុលឲ្យចំអាខាងក្រោមនេះអាសម្រាយខាងក្រោមនេះបានន័យថាយើងអានម្ដងបានទាំងសម្រាយបានទាំងបល័យចឹងណាបាទសូមចាប់ដើមឧកាសៈវិធីសមាទានសិល5ហ្នឹងជាដំបូងយើងសូមកមាទោសចំពោះព្រះសង្ឃបន្ទាប់ពីកមាទោសចំពោះព្រះសង្ឃហើយទើបយើងចូលមកក្នុងវិធីសមាទាននៃសិលតែម្ដងឧកាសៈមគ្គយ៉ាងផន្តេវិសង្ឃវិសង្ឃរក្ខណត្ថាយៈតេសរណេនៈសហបញ្ចសីលានិយេចាមយទុតិយាមពេមៈយ៉ាងសូមបច្ចៈសូមបច្ចៈសិនបច្ចៈសិនណាបច្ចៈនៅកន្លែងយេចាមយនៅបច្ចៈនៅកន្លែងឧកាសៈកន្លែងមគ្គយ៉ាងនេះមួយយេចាមគ្គហើយមគ្គយ៉ាងហើយយេចាមគ្គនៅកន្លែងនេះទៀតអញ្ចឹងសូមបញ្ជាក់ថានៅក្នុងវីដេអូនៃការបង្រៀននៅក្នុងថ្ងៃនេះគឺបង្រៀនសម្រាប់មនុស្សច្រើនណាស់តែប្រសិនបើយើងតែម្នាក់ឯងយើងចောက်សមាធិតែម្នាក់ឯងនៅកន្លែងមគ្គយ៉ាងនេះយើងបដូរពីមគ្គយ៉ាងទៅជាអហង្គអហង្គនឹងអហង្គដូចជាឧកាសអហង្គចឹងទៅហើយនៅកន្លែងយាចាមគ្គនេះយើងតែម្នាក់ឯងយើងបដូរពីយាចាមគ្គហ្នឹងមកជាយាចាមិណាយាចាមិចំណាំផងមគ្គយ៉ាងក៏ដូចគ្នាដែរទុតិយាមពេមេយ៉ាងចឹងទៅជាទុតិយាមពេអហង្គនៅកន្លែងនេះក៏អញ្ចឹងដែរបច្ចសីលានិយាចាមិអញ្ចឹងទៅជាបច្ចសីលានិយាចាមិនឹងសម្រាប់ម្នាក់ឯងណាហ្នឹងហើយឥឡូវយើងទៅទៀតឲ្យចប់សិនណាចាំយើងត្រឡប់មកវិញតៈអាយាតៈតេយាមពេមគ្គយ៉ាងច្បាស់នៅប្រសិនបើម្នាក់ឯងគេថាម៉េចមិញម្នាក់ឯងគឺអហង្គណាទៅជាតតិយាមពេអហង្គចឹងទៅប៉ុន្តែនៅកន្លែងនេះយើងរៀនជាគ្នាច្រើនអ្នកចឹងយើងអាចធម្មតាមកតតិយាមពេមគ្គយ៉ាង
พันเตวิสงวิสงระคะนัตทายะเตสระเนเนสหปัญจะสีลานิยิจาเมะจะนำไม่แมนแทนประสันบามันไอ้คือยิจามินั่นคือวิธีสมาธินะนะไอ้เนสมาธิเสร็จเราตัวท่าตามประสังดาวเป็นชนวัจัยเพศเอาเลยจุบะเอาไว้ตั้งชื่อวัจัยเพศวัจัยเพศนั่นคือสำเร็จวิจารบางอย่างไอ้เอาลื้อลื้อตัววัจัยเพศเอาเลยจุบะล้อกรมตัวตัวสับสับได้โลกประตีนโดยต่อเติมจังฮะฉันยังตลอดประสบขังดาวมอนติสันต์ตุกัสสะเออจะจ่อขังกล่าวมาอุกัสสะเมยังพันเตวิสงวิสงเรคานัทายะเตสระเนนะสหปัญจสีลานิยจามะตุเตยัมเปมะยังพันเตวิสงวิสงระคะนัทธายะเตสระเนนะสหปัญจสีลานิยจามะตาเตยัมเปเมยังพันเตวิสงวิสงระคะนัทายะเตสระเนนะสหปัญจะสีลานิยจามะตัวมาเทียดยืนเดทาตามประสังประสังลูกโกนัมโมใบจับทานัมโมตัสสะภิกขะเวตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะภิกขะเวตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะภิกขะเวตาอะระหะตาสัมมาสัมพุทธัสสะจึงบทต่อไปประสังลูกปูจอบยืนท่าตามใบดงไอ้ปรายนะโมทะริกิริยานามสกาถวายบังคมในขญมประกาศรุณาโจเมียนดอลเปรอะดอเมียนเปรอะพีอองนุเปรอะองเชียเปรอะอรหันต์ดอประสาตรงตรัดังนู้ญยะทอแตงปวงดอประไปจมปูเปรอะองอัตเมียนครูอาจารณาโปรดเอเปรอะองลายก็สมเจพงได้ท้าการสมาธิจิตตุเตหรือกุพิจรัญเกมันได้สมาธิแต่งปลายได้กลายคล้ายกับปลายอย่างเดิมกลายคล้ายกับมันได้ปลายได้ปัจจัยเพียงเฉลิ้นคือมันได้ปลายได้ปัจจัยในขนมวิดีโอนี้เยอะตื่นแต่เมื่อตั้งปลายเทียดนำไปยาวยุลจีบมวยนั้งอัฐในในมวยมวยจะประดับเทียดอันนี้กูยังท่าตามประสังได้นะปุตแทงสะระนังเกียชามิจังยังปูตามประสังมาញោមព្រះករុណាសូមដល់នៅព្រះពុទ្ធជាទីពឹងជាទីរលឹកធម្មំសរណំគាចហាមិខ្ញុំព្រះករុណាសូមដល់នៅព្រះធម៌ជាទីពឹងទីរលឹកសង្ឃំសរណំគាចហាមិខ្ញុំព្រះករុណាសូមដល់នៅព្រះសង្ឃជាទីពឹងទីរលឹកចាំកន្លែងនោះសតេថាតាមព្រះសង្ឃទេទុតិយាមពេពុទ្ធាំងសរណំគាចហាមិខ្ញុំព្រះករុណាសូមដល់នៅព្រះពុទ្ធជាទីពឹងទីរលឹកជាគម្រប២ដងផងตุเตยามเปธรรมังสรณังเกจหามิขญมพระกรุณาโสมดอนนูพระทอจิตติปึงตีระลึกเจียกรุปปีดงพอง
ตุเตยามเปสังแขงสระนังเกชามิขยมประกาศรณาสมดอลนาวประสังเจตีปังตีรลักเจียกุมรบปีดวงพองตะเตยามเปโพแหงสระนังเกชามิขยมประกาศรณาสมดอลนาวประพุทธเจตีปังตีรลึกเจียกุมรบใบดวงพองตาเตยามเปทำแมงสะระนังเกชามิขยมเปรกะรุณาสูมดอนเอาเปรทอเจตีปังตีรลึกเจียกุมรบใบดวงพองตะเตยามเปสังแขงสะระนังเกชามิขยมประกาศรณาสมดอลนูประสังเจตีปังตีรลึกเจียกุมรบใบดวงพองหายประสังเนปโปรตีนสลลุกปูเตียธาในสดับลุกปูนะประตัวปิปูตรัยสารณะกุมตามลูกอัมบัญมันหายสดับลูกโตตเตียนี่มันแมนธาตามลูกเทในเคลียนี้เทศรณะเกะหะนังปะเรปนังเกริยาการโยกนุปะไตรสรณะกุมบริโบตัยปนัยนั้นลูกปราบยืนหายหายยืนในสมาตินเสร็จตรตัวตัวทายะอามะพันเตขยมประกาศนาลูกมัจจาตัวตัวจังนะเตียดตอบมาเตียดประสังเอาเนจเซลจีปัจเจกสมาเตียนธาโจดาวเวสิกาบอดอย่างปรามะนะได้ประพุทธตรงหามเยื่องนะมันเอาแฉลโจกนองเดสิกาบอดอย่างปรามังเตนะปานานักธาตามโลเตียนนะปานาติปาตาเวระมณีสิกาปะเตียงสมาติยมิขยมเปรกะรุณาสมสมาตีนูสิกขาบอดคือเจตนาจีหายเวียจะเกติยาทุสัตเมียนชีวิตเอาเทละโจกันโลงคือสำหรับสัตว์นังสิกขาบอดตีมุ้ยห้ามสำหรับสัตว์ห้ามเพื่อเอาสัตว์ได้กำปองแต่เมียนชีวิตนังเทละดัดรู้กบได้ในชีวิตสัตว์ได้กำปองแต่รู้นั้นเอาสลับนะคือห้ามถวังนังมวยตีปีนะอัตเนียตีเนียเวระเมณีสิกขาปะเตงสัมมาติยมิขยมเปรกะรุณาสมสัมมาตีนูสิกขาบอดบันทึกการยกกลายนั้นการยกคือเจตนาจะหายวิจารกิริยาการยกนวัตโธได้เกมันบ้านเอาดอยกายหรือดอยวิจารระบบนากระดอยมันทาจะประสกะระบบบวัตโธเซมเซนเตประสันบาเกมันบ้านเอาดอยกายหรือกูเอาดอยวิจารถ้าหอยอดะจะมวยจบปียื่นมันอายตบปากพอระบบเกบานเลยนักน้องจำนวนนั้งยืนกูแต่ก็สมกอลบานจะบาดได้ต่อเตี้ยกาเมสุมาชาจาระเวระเมณีสิกขาปะเตียงสมาติยมิขยมเปรกะรุณาสูมสมาติยนูสิกขาบอดคือเจตนาจิหัดวิจะกิริยาปรปรดเข้าขนองกามแต่งลายนั้นบานในทาปรปรดจันลองตะเลอประพ้นรือโกโก้แนดอตไตบานในทาสตรีแต่งลายนะได้เมียนเกี่ยวงแห่งไทยรัสาโดยจีเกี่ยกำปงแต่เมียนปะได้เกี่ยกำปงแต่เมียนปกเมียนมาได้ได้กำปงแต่ห่วงแห่งนั้นไทยรัสานั้นยังก้มเตอร์ปรปรดอากรนะดับตัวนั่นก็เลยนั่งนะไง
มุสาวิตีเวระเมณีสิกขาปะเตงสัมมาติยมิขยมประกรณาสุมสัมมาตินโนสิกขาบอดคือเจตนาจิหิตวิจะกิริยาปูนอปีกุหะห้ามกุหะสุรานิติปรามะนะสุราเมระยะมัจเจปปะมาเตทานาเวระเมณีสิกขาปะเตงสัมมาติยมิขยมประกรณาสุมสัมมาตินุสิกขาบอดคือเจตนาจิหิตวิจะหิตจิตติตั้งในสิกดายประมาทคือเพิกในตักสรวังคือสุรานังเมรัยหิตเอาไว้บานทาสุรานังจิหิตหิตจิตติตั้งในสิกดายประมาทสมเป็นเจตหาสิกขาบอดแตงพรำนักนั่งจะน้อมในสิกขาบอดแตงพรำนี้คือสุรานั้นคือจิตติตั้งในสิกดายประมาทท่อมเจียงเกหายสิกขาบทที่มุ่ยปานาก็ได้อัตเนียก็ได้กามเมก็ได้มุสาก็ได้ได้เวียได้ตึกบ้านคือเวียได้ตึกสาสุรานั่นนักเพศได้เยอะมันตอนดักเครือสรวังโจดักขนมคลุ้นเยอะคือตรำตราไงสกอไฮสกอพาร์เลยปัตย์ได้ดักเพศเยอะดักนั่งโจดักขนมคลุ้นเยอะมันไอกรุบกรองคลุ้นกรุบกรองอารมณ์ระบบคุณไอบ้านจังเวียไอพฤติที่มุ่ยที่ปีที่ใบที่บุญปีขังเลือมเอาโจมาขนมดังทั้งอ่ะจังไงจังเถอะประหยัดประหยายอย่างแมนแตนตัวมาเตี้ยรู้ใช้ปัจจิตปัจจิตนั่นคือโลกนั่งไงเนี่ยบูนั่งไงโลกเนี่ยเอาเซลโลกปูดักเตือนกระเอิญรุมเลือกทาอิมานิปัญจสิกขาปะเตียนิสาถูกแกงกัดฟ้าอาปมาเตเนี่ยนิจกาลังสัมมาระแคตตะแปลงเนี่ยแตงลายกว่าใบเฟอร์นูสิกขาบอดแตงลายปรามนี้อ้ายปรอบไปตรึกษาอ้ายหล่ออ้อกาเจนิดดาวสิกรีมันประมาทคือท่ากรมใบไฟประไฮไลท์เฮยเยอะนะตัวตัวท่าอามะพันเตขยมประกาศรณาลุ่มเจ้าประสังลุ่มได้งานในสังสารสดาบต่อติดเดท่าไซเลนเนี่ยสุกตังยันเตไซเลนเนี่ยพกแกสัมปติยไซเลนเนนพุตตังยันเตตาสมาไซลังวิสาเทยเยสัตแดงลายบานตะกันสถานสูกุปรุสัลในอันที่สองสัลนะสัตแดงลายบานโบริโบดาวพุเกะกุปรุสัลนะสัตแดงลายบานตะกันตีรุลุกตุกคือพระนเปียนกุปรุสัลปรัวไฮต์นุบกุลจิสับบุระกวบใบจุมเรียนุสลอยบริสุทธิ์กมอ้อยสายมองบานในทศิขาบอดแห่งพรามบันใบนี้คือมีนาในสองชราหน้าเงินแต่การทานสู้กับปรุสลบานบริโบดอยโพเกสัมบัตินั่งกับปรุสลไอบานแต่การตีลมลดตกปูคือปรานเปียนั่งกับปรุสลได้แค่นั้นฉลังฉลันไอ้ประตอมอ๋อเนี่ยสมาติยันตรายตัวท้าสาธุสาธุสาธุปลายท่าปรอไปหายจังไห้ก็จับสมาติยันเซลแต่ปนังเตยอย่างเกินอดตำแหน่งเกินตามกาลกูร